బూరి బూరి పేడిన జాజమంతా 2 కిలోమీటర్ నర్మంతా. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఇప్పుడు డెమో చూసారు కదా, ఆ వీడియోని ఫుల్ సాంగ్తో చూడండి. టెలిగ్రామ్లో ఉంటుంది అండ్ ఇన్స్టాలో ఉంటుంది. అక్కడ నుంచి ఫుల్ సాంగ్తో చూడండి. ఎక్సలెంట్ ఉంది వీడియో, ఖచ్చితంగా నచ్చుతుంది. నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి, కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్లో పెట్టుకొని నేను ఏ వీడియో పెట్టినా మిస్ అవ్వకుండా చూడొచ్చు. న్యూ సాంగ్ ఎక్సలెంట్ అంటే ఎక్సలెంట్ వచ్చింది, అందరికీ నచ్చుతుంది. ఖచ్చితంగా లైక్ కొట్టండి ఫ్రెండ్స్. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫోటో యాడ్ చేసుకుందాం ముందుగా. సో ఇక్కడ 3 మిల్లీ సెకండ్ దగ్గర ప్లస్ ఐకాన్ మీడియా. సో మీకు నచ్చిన ఫొటోస్ ఏదైనా ఫోటో కావచ్చు. సో నేను ఎగ్జాంపుల్గా ఈ ఫోటోని యాడ్ చేసి చూపిస్తాను. ఫోటో 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా. దీన్ని లాస్ట్ వరకు డ్రాగ్ చేసుకోండి. 26 సెకండ్, 25 మిల్లీ సెకండ్ దగ్గర ఇక్కడ వరకు డ్రాగ్ చేసి, సో ఇక్కడ పైన లేయర్ ఉందిగా, దాని కిందకి ఫోటోని తీసుకురండి. సో ఫోటో తీసుకొచ్చి, సో ఇప్పుడు ఈ విధంగా వస్తుందిగా. సో ఇప్పుడు మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి లిరికల్ ప్రీసెట్ ఉంటుంది, ఓపెన్ చేసుకోండి. ఓపెన్ చేసి సెలెక్ట్ ఆల్ చేసుకోండి. ఆల్ చేసి ఇక్కడ కింద సాంగ్ అండ్ ఫోటో మళ్ళీ లోగో ఉంటుంది, మూడింటిని తీసేసి కాపీ 18 లేయర్స్ ఉంటుంది, కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే, సో ఇక్కడ 3 మిల్లీ సెకండ్ దగ్గర పేస్ట్ వేసుకోండి. సో పేస్ట్ వేస్తే ఈ విధంగా వస్తుంది. సో చూసారు కదా, ఫస్ట్ లిరిక్స్కి ఏమో ఎఫెక్ట్ ఉంటుంది, ఇక్కడ నుంచి మీరు యాడ్ చేసుకోవాలి. సో సింపుల్ ప్రాసెస్ చెప్తా, అదే ప్రాసెస్ని ఫాలో అవ్వండి. సో ఇప్పుడు ముందుగా ఫస్ట్ లిరిక్స్ ఉందిగా, దీన్ని కాపీ చేసుకోండి. పైనుంచి కాపీ లేయర్ చేసి, సో ఇప్పుడు దీన్ని పేస్ట్ టైల్ చేసుకోండి. సింపుల్గా ఇదే ప్రాసెస్తో ప్రతి లిరిక్ని ఇలాగే యాడ్ చేసుకుంటూ వెళ్ళండి. సో సింపుల్ ఉంటుంది, ఈజీగా లాస్ట్ వరకు యాడ్ చేసుకోవచ్చు. సో లిరికల్ మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి, లిరికల్ మీద టచ్ చేసుకోవాలి అండ్ పేస్ట్ వేసుకోవాలి. సో ప్రతి దానికి సేమ్ ప్రాసెస్ ఉంటుంది, లాస్ట్ వరకు ఇదే ప్రాసెస్తో మొత్తం లిరిక్స్ని యాడ్ చేసుకోండి. సో ఒక్కటిని కూడా మిస్ అవ్వకుండా కంటిన్యూగా 1 బై 1 లాస్ట్ వరకు యాడ్ చేసుకోండి. సో సింపుల్ ప్రాసెస్. సో ప్రతి దానికి ఇదే ప్రాసెస్ ఉంటుంది, ఈజీగా లాస్ట్ వరకు యాడ్ చేసుకోండి. లిరికల్ మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి, లిరికల్ మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి. సో ఇలా ప్రతి దానికి ఇలాగే యాడ్ చేసుకుంటూ వెళ్ళండి. సో ఈజీ ప్రాసెస్ ఉంటుంది. సో కంప్లీట్ అయ్యే వరకు సేమ్ ఇలాగే ప్రతి దానికి యాడ్ చేసుకోండి. లాస్ట్ ఇక్కడ 26 సెకండ్, సో ఇక్కడ వరకు యాడ్ చేసుకోండి. సో ఇక్కడ వరకు యాడ్ చేసుకోవచ్చు. సో ఒక్కొక్కటి యాడ్ చేసుకోవాలంటే ఒక్కొక్కటి యాడ్ చేసుకోవచ్చు, లేదా ఒకేసారి అన్నిటిని కలిపి యాడ్ చేసుకోవాలంటే అలా కూడా చేసుకోవచ్చు. అలా చేయాలంటే మీరు ఏం చేయాలంటే సింపుల్గా సెలెక్ట్ ఆల్ చేసుకోండి. ఆల్ చేసి ఫోటో అండ్ లోగో అండ్ సాంగ్ ఈ మూడింటిని తీసేసి పైనుంచి పేస్ట్ టైల్ ఉన్నది, దీని మీద టచ్ చేస్తే అన్నిటికీ ఒకేసారి వచ్చేస్తుంది. సో నేను ఒక్కొక్కటి చెప్పిన, మీరు ఏ విధంగా చేసుకోవాలంటే ఆ విధంగా చేసుకోవచ్చు. సో ఇప్పుడు ఫోటోకి ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి లిరికల్ ప్రీసెట్ ఓపెన్ చేసుకోండి. ఓపెన్ చేస్తే కింద ఫోటో ఉంటుంది. సో ఈ ఫోటో దీన్ని కింద నుంచి కాపీ ఎఫెక్ట్ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే, సో ఇప్పుడు ఫోటోని పేస్ట్ వేసుకోండి. ఈ ఫోటో దీన్ని పేస్ట్ వేసుకోండి. సో పేస్ట్ వేసుకుంటే ఈ విధంగా వస్తుంది. సో చూసారు కదా, సింపుల్గా అండ్ ఈజీగా ఎలా వీడియో క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి, కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా మిస్ అవ్వకుండా చూడొచ్చు. సో మన టెలిగ్రామ్ ఉంటుంది, అందులో జాయిన్ అవ్వండి అండ్ ఇన్స్టాలో ఫాలో చేయండి ఫ్రెండ్స్. అక్కడ నుంచి ఫుల్ సాంగ్తో వీడియోస్ చూడొచ్చు. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా, షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.